అనుదిన వాక్యం ప్రోగ్రాంకి మిమ్మల్ని అందరినీ కూడా ప్రేమతో ఆహ్వానిస్తూ ఉంటున్నాను. ఈ యొక్క అనుదిన వాక్యం ద్వారా మీరు బలపడుతున్నారని నేను నమ్ముతూ ఉంటున్నాను. మీ కొరకు నేను ప్రార్థన చేస్తూ ఉంటున్నాను. ఈరోజు ఉదయకాల సమయంలో మరి 9వ కీర్తన 17వ వచనాన్ని మనము ధ్యానం చేద్దాం. దుష్టులను దేవుని జనులందరూ పాతాళమునకు దిగిపోవుదురు. చూసారండి, దుష్టులను మరి పాతాళమును దిగిపోతారు అని దేవుని వాక్యం సెలవిస్తుంది. అంటే కొన్ని హెచ్చరికలు మనకు చేయబడుతున్నాయని మీకు జ్ఞాపకం చేస్తున్నాను. ఏంటి అంటే ఆ హెచ్చరికల గురించి మనం ఒకసారి ఆలోచన చేసినట్లయితే మనము సుఖముగా, క్షేమంగా, ఆరోగ్యకరంగా, మరి దేవునికి నమ్మకంగా మనం జీవించాలి అంటే మనకు దేవుడు కొన్ని హెచ్చరికల్ని ఇస్తూ ఉంటున్నాడు. ఆ హెచ్చరికలను మనం పాటించేటువంటి వారుగా ఉండాలి. పరిశుద్ధ గ్రంథంలో మనం చూస్తూ ఉంటున్నాం. ఆయన హెచ్చరికలను మనం పాటించినట్లయితే తప్పకుండా మన జీవితాన్ని మనము సరి చేసుకోగలమని మీకు జ్ఞాపకం చేస్తున్నాను. మరి ఈ వాక్యం ఎందుకంటే అది దీపం వంటిది కనుక, అంతేకాకుండా మన లోపాలను ఎత్తి చూపించేటువంటి మరి ఆ యొక్క గ్రంథము కనుక, అద్దము వంటిది కనుక మనం ఏం చేయాలి అంటే ఆ వాక్యాన్ని అనుదినమును ధ్యానించేటువంటి వారుగా ఉండాలి. అంతేకాకుండా ఆ వాక్యానుసారంగా జీవించేటువంటి వారుగా కూడా ఉండాలని దేవుని వాక్యము సెలవిస్తుంది. కనుక ప్రియమైన దేవుని బిడ్డలారా, దేవుని వాక్యాన్ని మనం ధ్యానిస్తూ ఉంటున్నప్పుడు హృదయపూర్వకంగా భక్తి కలిగినటువంటి వారంగా మనము ధ్యానించాలి. దేవుడిచ్చేటువంటి ప్రతి హెచ్చరికను కూడా మనం జ్ఞాపకం చేసుకోవాలి అన్నమాట. ఏంటి ఆ హెచ్చరికలు అంటే మరి దేవుని మరవకుండా జాగ్రత్త పడాలి. మొట్టమొదటిది ఏంటి అంటే దేవుని హెచ్చరిక, దేవుని మరవకుండా జాగ్రత్త పడాలి. ఎందుకంటే ఇప్పుడు మనం చదువుకున్నాం కదా, దుష్టులు దేవుని మరుస్తారు, మరిచినటువంటి వారందరూ కూడా పాతాళానికి వెళ్ళిపోతారని. రెండవదిగా మనం చూసినట్లయితే దేవుని తిరస్కరించేదివేమో జాగ్రత్త పడము. నీవు దేవుని తిరస్కరించేటువంటి వాడుగా ఉండకూడదు. దేవుని ఆహ్వానించే నీ హృదయంలోనికి నీవు ఆయన ఆశ్రయించేటువంటి వాడుగా ఉండాలి. కానీ దేవుడు నాకు ఏం చేశాడని దేవుని తిరస్కరించేటువంటి వాడుగా ఉండకూడదు. నీవు మోసపోతావేమో జాగ్రత్తగా ఉండము. లోకంలో సాతాను అనేక విధాలుగా నిన్ను శోధించి నిన్ను శోధనకు లోను చేసి నిన్ను మోసంలో పడేసేటువంటిదిగా ఉంటుంది. కనుక నీవు మోసపోతావేమో జాగ్రత్తగా ఉండము అంటాడు. అంతేకాకుండా వేషధారణ జీవితం గురించి ఉన్న జాగ్రత్త పడమంటాడు. కనుక పైకి భక్తి గల వారిగా కనబడి దాని శక్తిని ఆశ్రయించినటువంటి వారుగా ఉండకూడదు. కనుక పైకి భక్తిగా ఉండేటువంటి వారుగా ఉండి మన జీవితం అంతగా మనము పాపంతో నిండిపోయినటువంటిదిగా ఉండి మనం అలాగే జీవించినట్లయితే దేవుడు అటువంటి భక్తిని దేవుడు అంగీకరించడం మీకు జ్ఞాపం చేశాను. కనుక వేషధారణ జీవితాన్ని మనం వదిలిపెట్టాలి. అటువంటి విషయంలో మనం జాగ్రత్త కలిగి ఉంటున్నారు. అంతేకాకుండా లోపమునకు ఎడమియక జాగ్రత్తగా ఉండండి. లోభత్వం కలిగినటువంటి వారుగా ఉండకూడదని కూడా దేవుని వాక్యం జ్ఞాపకం చేస్తుంది. అంతేకాకుండా నిన్ను ఎవరినూ చెరపట్టుకుని పోకుండా ఎవడైనా ఉండునేమో అని జాగ్రత్త పడాలి అంటున్నాడు. కానీ మనల్ని చెరపట్టుకుని పోయేటోడు ఎవడు? సాతానుడు. మరి సాతానుడు ప్రత్యక్షంగా వస్తాడా? ఎవరిలో ఒక ద్వారా, సహోదరుడి ద్వారానో లేకపోతే సంఘస్థుల ద్వారానో లేకపోతే ఇంకొకరి స్నేహితుల ద్వారానో ఎవరి ద్వారా అయినా కానీ వాడు ఏం చేస్తాడంటే వాళ్ళలో ప్రవేశించి మనల్ని పడగొట్టేటువంటి అవకాశాలు ఉంటాయి. కనుక మనము వాని చెరలో పడకుండా, సాతాను యొక్క చెరలో పట్టుబడకుండా మనల్ని మనం కాపాడుకోవడానికి జాగ్రత్త పడాలని జ్ఞాపకం చేస్తున్నాడు దేవుడు. అంతేకాకుండా స్థిరమైన మనస్సు విడిచిపోకుండా జాగ్రత్తగా ఉండాలి. దేవుని యందు స్థిరమైన మనస్సు ఉండాలి. కనుక నీవు ఈ లోకంలో ఉంటున్నప్పుడు నీ యొక్క జీవితాన్ని స్థిరంగా దేవుని యందు నిలకడగా ఉంచుకోవాలి. దేవుని వైపే చూడాలి. పైన వాటి మీద నీ మనసును కేంద్రీకృతం చేయాలి. కానీ భూ సంబంధమైన వాటిని నువ్వు ఆశించేటువంటి వాడుగా, అటువైపు నువ్వు ఆకర్షించబడేటువంటి వాడుగా ఉండకూడదు. కనుక ప్రియమైన దేవుని బిడ్డలారా, దేవుడు చేసినటువంటి ఈ హెచ్చరికలను మనము క్షుణ్ణంగా మనము జ్ఞాపకం చేసుకొని మన యొక్క జీవితాన్ని మలుచుకోవాలి. అన్ని విషయాల్లో మనకు జాగ్రత్తగా ఉండమని దేవుడు జ్ఞాపకం చేస్తున్నాడు. కనుక జాగ్రత్త కలిగి మన విశ్వాస జీవితంలో మన రక్షణ అంతవరకు, మనం జీవిత పర్యంతం వరకు మనం కాపాడుకున్నట్టు దేవుడు సహాయము చేయునుగాక. ఆమేన్.